欢迎回来。九名香港社运人士和立法议员被捕，全香港笼罩在白色恐怖的氛围下。尽管民政号召八三一大游行遭警方阻拦而宣布取消，可是香港人怎么会这么容易就退场了呢？相反的，成千上万的市民无视警告，今天照常走上街头，占领主要道路，要求政府回应五大诉求。香港警方大约在一个小时前采取行动，向市民发射水炮以及催泪弹。香港政府对社运领袖和立法议员展开大逮捕行动，局势随之升温。八三一大游行在警方的反对下，民众无恐无惧，依旧自发上街，挤满湾仔休顿球场以及中环遮打花园。And I do believe the government deliberately arrested several leaders of the Democratic Party to try to threaten Hong Kong people not to come out to fight against the evil law.And they try to stop us to exercising our freedom of assembly and freedom of expression. 游行群众认为，港府高调逮捕社运领袖，企图杀鸡儆猴，制造白色恐怖，威吓其他人上街，但他们无惧大逮捕，坚持上街争取港府回应五大诉求。Well, the Hong Kong situation is getting tense here, but we have to go on. We have to go on.这次的游行主题为十万基督徒为香港罪人祈祷大游行，发起人指出，由于该活动为宗教活动，按公安条例可以豁免向警方申请，但警方表示公安条例只豁免宗教集会，不包括游行，并向集会者举出黄旗，警告现场集会违法。香港警方在八月二十九号晚上到三十号之间逮捕了至少九名民主派领袖以及立法会议员，当中就包括香港众志的黄之锋和周庭。马新社新闻台综合报道。